จั่งใดยายลม สงบดีบ่ คาคิดติ เอ้า ก็ยืนอยู่ติเดียวนี่ซั่น ถ้าว่านั่งบ่ได้ก็เลย นั่งบ่ได้มันต้องยืนของย่องอยู่ไป จะทั้งหวด เป็นจั่งใด สงบดีบ่ สงบดี คือจั่งสินอนหลับ เออ นั่นแหละสงบ ถ้าว่าสงบมันสิคิดนั่นคิดนี่ เรื่องนั่นเรื่องนี้เด้ ถ้ามันน้อมไปทางนอนก็ถือว่าสงบละ มันบ่คิดมาก จั่งบ่ ก็เอาปานนั้นเลยเว้ย มาเรื่อยๆ ล่ะ ความสงบมันมีหลายระดับกะด้อเนาะ ในขณะที่สวดมนต์ก็สงบแบบหนึ่ง สงบจากการคิดปรุงแต่งแสวงหาความมีความได้ความเป็นนั่นนั่นนี่นี่ ซังผู้นั้นเคียดผู้นี้ นี่ก็สงบแบบหนึ่ง นี่ คนแต่เข้าใจว่าบ่สงบ ตอนมานั่งอยู่นี่ มันบ่ได้ไปฆ่าไผเด้ล่ะ มันก็สงบแล้วล่ะ เนาะ ก็ส่ำนี้ คำว่าสงบนี่ ก็คือว่า ก็เป็นตามระดับของมันนั่นแหละ เพียงแต่เฮาบ่เข้าใจ อย่าคิดว่ามันบ่ได้อิหยัง ที่เฮามานั่งอยู่นี่ ศีลห้าเฮาบริสุทธิ์เบิดแล้ว บ่ทันแต่ขอ แม่นบ่ บ่ได้ไปฆ่ากุ้งฆ่าปูฆ่าปลาอยู่ไสเด้ล่ะ บ่ไปลักไผหยังเด้ล่ะ บ่ไปประพฤติผิดกับไผ บ่ตั๋วไผเด้นะ บ่กินเหล้ากับไผเนี่ย นี่มันก็อยู่ของมันเอง บ่หาแต่สมาทาน เป็นเอาเอง เนาะ บ่หาแต่ขอจากพระ มาขอเบิ่งแหน่สิด่า เพราะว่าหยัง มันเฮ็ดบ่ได้ เนาะป่า ขอไปแล้วมันก็ไปหาด่าคนสูนให้คนอยู่พอส่ำนี้แหละ มันอยากตบปากอีห่านั่นคือหยังนี่แม่นบ่ล่ะ มันเป็นไปเบิดจั่งซั่นล่ะ มันเป็นตาย้านอยู่แล้ว หั้งไปกึ่งตาใส่ เป็นตาย้านกว่าเก่าสองสามเท่า จั่งซั่นแหละ บ่แม่น ฌานที่หนึ่งสงบนี่แค่รู้ว่าตัวเองมีคำบริกรรม รู้ลมเข้าออก มีอาการปีติ รวมอยู่ในหั้นเป็นอารมณ์เดียว นะ ก็ส่ำนั้นหนึ่ง นี่ก็เอิ้นว่าสงบแล้ว ไม่มีนิวรณ์ บ่มีความห่วงกังวล คิดถึงนั่น คิดถึงนี่ นี่ก็สงบแล้วจากการคิดปรุงแต่งแสวงหาความอยากได้ อยากดี อยากมี อยากเป็น ความรัก ความโลภ ความหลง ความเกลียด บ่มี ส่ำนี้ก็เป็นแล้ว ให้สังเกตอาการปีติอ่อนๆ ก็ได้ ขนหัวลุกมั่ง วุบๆ วับๆ อิ่มๆ มั่ง แต่ว่าคำบริกรรมกับลมหายใจนี่อยู่นำกันตลอด ตลอดเนี่ย เฮาไปเทียบเอาแต่ว่าสิสงบแบบพึบ บ่จักหยังเลย พุ้นน่ะ ไปเทียบเอาหม่องพุ้น หรือว่าต้องไปหาเห็นนั่นเห็นนี่จั่งซี้ บ่ทันได้แม่น ค่อยๆ เฮ็ดไปนั่นแหละ ฌานที่สองเด้ เนี่ย มันก็รู้สืบต่อลมเข้าออก มันก็ยังรู้คือเก่า หูก็ได้ยินเสียงนั่นเสียงนี่คือเก่า แต่ว่าเฮาบ่คิดไปตามเสียงนั่นเสียงนี่ที่เฮาฟังมา หมาเห่าจั่งซี้ เฮาก็เสย ก็ฮู้แต่ว่าเห่า ถ้าว่าหมาเห่า หึ มันเห่าหยังวะ นี่บ่ได้ อันนี้บ่แม่นเด้อ นี่คือขาดความต่อเนื่องของคำบริกรรมและลมแล้ว จิตออก คือความคิดนั่นแหละ ความคิดไปคิดปรุงแต่งเรื่องอื่น อยากฮู้สาเหตุว่าหมาเห่าล่ะ เห่าหยัง ผีบะ เขาว่าเด้ ถ้าหมาหอนก็มีแต่ผีอย่างเดียว จั่งเป็นไดเนาะ คิดถึงแต่ผีเด้ ถ้าหมาหอนไผก็เลย จั่งซั่น ผีอยู่ในเจ้าของทั้งหลาย ป่าช้าเลยสิใหญ่ส่ำป่าช้าของเจ้าของ เอา ปากทางเข้าป่าช้าอยู่ไส เอา พวกเจ้าว่า ฮะ ปากทางเข้าป่าช้า ป่าช้าใหญ่ที่สุดเลย ขังสัตว์เอาไว้ในหั้น พวกเจ้าว่านับได้อยู่บ่ แม่นบ่ล่ะ อยู่ไส เอา ป่าช้าใหญ่อยู่ไส อยู่ปาก แม่นบ่ล่ะ หม่องฝังสัตว์อยู่ไสบัดนี้ ก็อยู่ท้องตั๊ว กินเข้าไปเท่าใดสัตว์ เอา นับได้อยู่บ่ กินเข้าไปเท่าใด จักกินกุ้ง กินปู กินหอยเท่าใด เนาะ กินงัว กินควาย กินเป็ด กินไก่ กินเท่าใด นั่นแหละป่าช้าใหญ่ก็อยู่หั่นนะ ผีเจ้าของหั่น ฮู้จักบ่ เป็นจั่งซั้น ความสงบต่างๆ นานาน่ะ มันก็หลายลำดับ ถ้าสิเว้าไปโดยรูปแบบ ก็วิตก วิจาร ปีติ สุข เอกัคคตา นะ มันก็ไปจั่งซั้น แต่สิเฮาเว้านะ เฮาบ่เอาล่ะ มันสิพากันไปไล่เอาแต่ซื่อมันโพด ให้สังเกตลมหายใจกับคำบริกรรมเป็นอันหนึ่งอันเดียวกันนะ ความรู้สึกทางกายมีอาการปีติซาบซ่านขึ้นมา อิ่ม มีอาการสั่นมั่ง โยกมั่ง ขนหัวลุกมั่ง หูได้ยินเสียงอื่นๆ ต่างๆ นานา เสียงไอ เสียงดัง จมูกก็ได้ดมกลิ่น กลิ่นนั่นกลิ่นนี่ แต่ว่าเฮาบ่ไปปรุงแต่งนำเสียง บ่ได้ปรุงแต่งนำกลิ่นที่เฮานั่นนี่ ที่มันนิ่งอยู่ อันนี้ก็คือมันนั่นแหละสงบแล้ว ที่มันบ่สงบเพราะว่ามันไปคาไปปรุงแต่งหา หมาเห่าหมาหอนนี่ออกไปละ ออกไปคิดหยัง ผีบ่ หึ นั่น ออกจากว่า มันส่ำนี้หนึ่งเด้ มันเลยเอิ้นว่ามันบ่ตั้งมั่น ส่ำนี้ ทีนี้สองสามเข้าไปนี่ ในระยะสาม อันนี้เสียงที่หูยินสิสั่นเข้า ก็สิเว้าว่าในระดับนี้ความสงบเข้ามาระดับนี้ นิมิตสิเกิดขึ้น สิเป็นแสงสว่างจ้ามามั่ง สิเห็นพระพุทธรูปมั่ง หรือเห็นพระสงฆ์มั่ง อิหยังแปลกๆ เยอะแยะมากมายมั่ง พวกนี้ก็ นี่คืออีกระดับหนึ่ง แต่ว่าเฮาสิคิดนั่นคิดนี่บ่ นั่นล่ะ ถ้าเฮาเบิ่งคือเบิ่งในโทรทัศน์ได้ก็ดี แต่ว่าขนาดเบิ่งในโทรทัศน์ก็คิดอยู่คือเก่าเด้เนาะ ถ้ามันเห็นหนังเขาตบกันนี่ พวกเฮาเข้าข้าง เฮาก็อยากไปตบนำเขาคือกันเด้เนาะ เข้าใจเตือน สูนนำเขาโลด จะไปเกี่ยวอิหยังกัน นั่นแหละ มันก็บ่ต่างจากเบิ่งหนังดอก อันนิมิตต่างๆ แค่ให้สักแต่ว่าเห็นรู้ไปเรื่อยๆ แต่ว่าในนิมิตนั้น มันก็อยากเกี่ยวกับเจ้าของ แต่ว่าเฮาบ่ต้องดึงเข้ามาเกี่ยว เฮาบ่ต้องไปดึงเข้ามาเกี่ยว ให้รู้ไปซะก่อน เบิ่งไป เบิ่งไป สักวันหนึ่งเฮาก็สิเข้าใจหลายๆ อย่าง ถ้าสิอธิบายไปก่อน มันจะไปตั้งไว้ ตั้งเป็นอุปาทาน เลยบ่สงบ เลยบ่เป็นคือเก่าจักเทื่อ บาดนี้ จะคือมื้อนั้นนาอยู่หั่นแหล้ว นี่ เป็นจั่งซั้น ฉะนั้นเพิ่นจึงให้เอาปัจจุบัน ลมเข้าออก อยู่เท่านี้ล่ะ ลมเข้าออกกับคำบริกรรมเป็นอันเดียว สงบก็ตาม บ่สงบก็ตาม ที่เพิ่นว่าสงบก็รู้นั่นนะ คือว่าไม่สงบก็รู้นั่นนะ ก็คือว่า คำว่าสงบก็รู้เนี่ย คำอ่อนๆ นี่คือ รู้ว่าเฮายังบริกรรมอยู่ รู้ว่าเฮายังลมหายใจเข้าออกอยู่ รู้สึกตัวว่ามีอาการขนลุกขนพองสยองเกล้าอยู่ เท่านี้หนึ่ง นี่เอิ้นว่าสงบก็รู้ ไม่สงบก็รู้ ไม่รู้ก็คือว่า เอ้า มึงมาภาวนาเด้ มึงคิดไปหยังหม่องหั่นหม่องนี่ แล้วก็ดึงเข้ามาอีก อันนี้เลยเอิ้นว่าไม่สงบก็รู้ แล้วก็ดึงเข้ามาใหม่ ดึงความคิด มันเป็นดึงแนวอื่น เห็นว่าเพิ่นจั่งว่าสงบก็รู้ ไม่สงบก็รู้ เฮาจะไปหมายเอาว่า พึบ ดับพึบ บ่จัง จังเลยเบิดโลกนี่ มันบ่แม่นแบบนั้น อันนั้นมันเป็นความสูงสุด เอิ้นว่าอัปปนาสมาธิ หรือว่าฌานสี่ อันนั้นมันบ่มีความรู้สึกทางร่างกายแล้วละ อันนั้นนะ อีกแบบหนึ่ง เฮาบ่ต้องไปอ่านใส่ขันธ์มัน ให้มันเป็นไปเอาเองเถอะ ให้มันเผลอไปซะ ถ้าเว้าอธิบายไปก็จับไปล่ะ แม่นบ่ เอาไปคิดว่าเพิ่นว่าจั่งซี้ เพิ่นว่าจั่งซี้ เลยบ่สงบหยัง ฮู้ซะก่อน เห็นซะก่อน จั่งมาฮู้ซื่อทีหลังสิบ่ดีกว่าบ่เนาะ นี่แหละ ฮู้ซะก่อน เห็นซะก่อน คือเวลาเฮาสงบจริงๆ เอ้า เนี่ย พึบเข้าไปนี่ บ่ว่าพึบซ้ำล่ะ จักมันลอยไปแต่ยามใดเนาะ มันเผลอไปแต่ยามใดบ่รู้นะ ออกมาแล้ว เอ้า คือเลิกแล้วแท้ เป็นตาเสียดายแท้ นะ บ่แม่นดอก หากันนั่งเมื่อกี้นี่ ก็ว่าเด้ นี่คือสงบ แล้วก็มันเว้าบ่ถูกดอก วิธีมันสิสงบนั่นน่ะ ว่าต้องเป็นอย่างนี้ อย่างนี้ อย่างนี้ ผีบ้าติ ต้องเป็นอย่างนี้ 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 อย่าเพิ่ง โอ้ย อย่าเพิ่ง พูดมันออกมาแล้ว จั่งว่า เอ้า คุณจั่งมางงทีหลัง 30 นาทีแล้วบ่ 40 นาทีแล้วบ่ พุ้นน่ะ นั่นคือมันต้องเผลอไปซะก่อน ทำให้มาก ทำให้บ่อย ทำให้ชิน แล้วก็ฮู้เอง ฮู้อิหยังก็สิฮู้ในหั่นล่ะ ฮู้หยังก็เลย ฮู้ทั้งความสงบ ฮู้ทั้งทางด้านปัญญา ความสงบอันเกิดจากฌานมั่ง ความสงบอันเกิดจากปัญญามั่งเป็นจั่งใด ความสงบอันเกิดจากปัญญาเป็นจั่งใด ก็ต้องอาศัยความสงบอันเกิดจากฌานนี่ซะก่อน ผู้ใดมีฌานผู้นั้นไม่มีญาณนะ ผู้ใดไม่มีญาณผู้นั้นไม่มีฌาน คือว่านั่นแหละ เพราะว่ามันเป็นกำลังหนุนซึ่งกันและกัน ความสงบอันเกิดจากปัญญาคือเฮารู้เท่าทันอารมณ์ของเจ้าของเอง ที่กำลังโกรธเกลียดเคียดแค้น รู้เท่าทันมันปุ๊บ อย่าปรุงแต่งต่อ ถ้าปรุงแต่งต่อสูนเก่าๆ โลดคนนี่ ฮู้โทษของมัน นี่สติดึงปุ๊บเข้ามาฮู้โทษของมัน เวลาใดที่ก็ตามที่เฮาโกรธเกลียดเคียดแค้นบุคคลผู้ใดผู้หนึ่งเนี่ย ถ้าเฮาไปโกรธตอบ ย่อมมีเรื่องปากเสียงซึ่งกันและกัน โอ้ เศร้า เนี่ย สงบจากปัญญาแบบนั้น ฮู้ เพราะว่าฮู้ว่ามันสิเกิดเรื่องต่อไป ก็เลยเศร้าดีกว่าเว้ย ถึงความรู้สึกนี่ สิมีความสั่นอยู่ทางในอยู่กะซ่าง นี่ข่มซะก่อนทีแรก ข่มไปเรื่อยๆ ทุกๆ คนต้องเกิดจากการข่มซะก่อนเบิดนั่นแหละ ขาดพัว ขาดพัว เดี๋ยวหั้นแม่นดอก มันก็เป็นไปตามลำดับของมัน ข่มไว้ เอ้า อดเอา อดไป อดมา ขันตีปรมังตโปติติขาเลยวันนี้ ความอดทนเป็นตบะอย่างยิ่งในการข่มกิเลสนั่น ข่มไปเรื่อยเลย โอ้ มื้อสองมื้อมามันก็ค่อยลืม ค่อยจาง ค่อยคลายไปเองดอก บ่ทันได้ถึงขั้นรู้เท่าทันดอกนา รู้เท่าทันโธ่ คำว่ารู้เท่าทันแท้ๆ นั่นน่ะ เปรียบเสมือนดังว่าเฮาขับรถไปเห็นเสาไฟฟ้า เฮาบ่คิดกับมันเด้ นั่นน่ะ ทันแท้ บ่คิดหยังเลย งงบ่ บ่ทันได้ถึงขั้นนั้นจักคนเดี๋ยวนี้เนาะ นี่รู้เท่าทัน เห็นเสานี่บ่คิดหยังเลยนี่ เอา นี่บ่คิดหยังเลยเด้นี่ ฮู้แต่ว่านี่เสานะ ถ้าคิดเด้ คืองามแท้ เอาไปเฮ็ดวงกบกันนะ จักเอาไปเฮ็ดเสาเฮือนเด้ นั่นคิด จักว่าคิด นี่ อันนี้เห็นซื่อๆ แล้วก็แล้วไปเลยนะ นี่เปรียบเทียบแนวพวกเจ้าสิคิดออกง่ายซื่อๆ ตอนนี้ถ้าเปรียบเทียบใส่คนเด้ มันบ่แม่นติ เฮ้ย ห่า ขี้ร้ายเนาะ เอาไว้เด้ แต่ผู้หญิงสิเป็นจั่งซี้ แต่ของเสกเวกอยู่คือกาลเวกนี่ก็ซ่าง เบิ่งอีห่าแต่สั่งนะ เอาเลย เบิ่งดูท่าปากท่าตา แต่ของแดงปีนพื้นลื่นไปอยู่ปานใดก็บ่เห็นเจ้าของ เขี้ยวใหญ่เกิกเสิกเกิกเสิกไปก็ยังจักยองเจ้าของอยู่เด้ ผู้หญิงมันจักเป็นจั่งซั้น เบิ่งอีห่าท่าตาเขียวแหลกปื้อๆ ว่าเด้ เจ้าของจักแม่นอีหยัง เป็นจั่งซั้น นี่ถ้าคนมันสิเป็นจั่งซี้ บัดนี้มาเทียบกับการเห็นนั่น ต้นไม้ต้นเสานี่เบิ่งดูนี่ บ่ต้องคิดได้บ่กับคนผู้นั้นนี่ นี่ถ้ามันสิเอาแบบเกิดดับพร้อมกัน คือมันรู้ทันเบิดแล้ว หยังๆ ก็ดี หูก็คือกันได้ยินเขาด่ามาน่ะ เว้าเรื่องนั้นเรื่องนี้ แม้บ่แม่นเขาด่าก็ซ่าง แต่ว่าเป็นเรื่องที่เจ้าของรู้อยู่แล้ว บัดนี้เว้าบ่ถูกใจนี่ มันอยากวืดใส่กันโลดเนาะ บ่ถูกใจเนี่ย วืด โลดละ มันอยากยิงแขวใส่กันโลดเด้ นั่น นั่น ถ้ามันทันนะ เกิดจากการข่มซะก่อน สูนอยู่ ข่มหนีไปแล้ว มันก็แล้วไปดอก ข่มซะก่อน แต่คนที่ทันอีหลีนะ จะไม่มีความรู้สึกอะไรอะไรเลย บ่มีความรู้สึกในความพอใจหรือบ่พอใจเลย สูนก็บ่สูน หยังก็บ่จักอย่างล่ะ บ่จักอย่างเลยล่ะ บ่นำเข้ามาคิดเรื่องพอใจหรือบ่พอใจเลย คือตาเฮาขับรถไปผ่านต้นไม้น่ะ เฮาก็เห็นสักหลากอยู่ แต่ว่าเฮาคือบ่นำมาคิด นั่นคือกัน คือเฮาเห็นคน บ่นำมาคิดเรื่องใดเลย ว่างามหรือบ่งาม เรื่องก็ซ่าง เนี่ย คนละอย่างกัน หูได้ยินเรื่องนั้นเรื่องนี้ก็ซ่าง คือบ่คิดเลยน่ะ เท่านั้นแหละ เปรียบเสมือนว่ามันถึงความว่างจั่งซี้ ในความว่าง ถ้าเฮาสิคิด สิเว้าอุปมาอุปไมยให้ฟังอย่างหนึ่งก็คือว่า ในอากาศว่างๆ นี่ ไม่มีก้อนเมฆ ไม่มีดวงอาทิตย์ ไม่มีดวงจันทร์ ไม่มีดาว แล้วผู้ใดสิไปอธิบายความว่างได้ ก็มันว่าง เปรียบเสมือนว่ามันว่างจากความรู้สึกเฮาคือกัน สิอธิบายว่าจั่งใด นี่มันคนอารมณ์แล้ว อารมณ์รู้เท่าทันแล้ว ว่างก็คือว่างติ มันก็เว้าแต่ได้แค่นี้หนึ่ง สิไปอธิบายว่าว่างมันเป็นจั่งใด ก็มันว่าง ก็มันบ่มีหยังเนาะ แม่นว่าซั่น มันบ่ว่างก็เพราะมันคาอยากพอใจกับบ่พอใจสองอย่างนี่แหละ นี่เปรียบเทียบ แต่เห็นคนมาปุ๊บนี่ มันสิว่างบ่เด้อ เขาย่างแกว่งแขนแฮง แกว่งแขนแฮงซื่อๆ ก็สูนคนเนาะ เขาบอกเป็นตาซังก็มักก็มีเด้ ก็ของมันมักเนาะ ก็เป็นจั่งซั้น ลักษณะนั้น นั่นแหละ ฝึกไปเรื่อยๆ เฮ็ดไปเรื่อยๆ เนี่ยมันก็ยังคอยรู้ไปดอก ทีแรกก็เกิดจากการข่มซะก่อน คือเฮาฝืนมาภาวนานี่แหละ คือเฮาฝืน เฮาบืน เฮาดึงใส่คำบริกรรม มึงมาภาวนา มึงสิคิดไปหยัง มื้ออื่นยังไปทำงาน บางทีเฮาก็ด่ามันเนาะ เอาก็พุทโธ ขึ้นไปขึ้นมาหั่นแหละ ก็พุทโธ โอ้ ลืมเซ็นเอกสารอยู่หั่น นั่น ไปอีกแล้ว เอ้า ก็ดึงขึ้นมาเนี่ย พุทโธ อยู่พอส่ำนี้แหละ นี่เช่นจั่งว่าสงบก็รู้ ไม่สงบก็รู้ นี่ เป็นจั่งซี้ ไอ้ที่สงบจริงๆ แบบพึบไปเลยนั่นน่ะ รู้ภายหลังล้วนๆ รู้ภายหลังจั่งเว้ากันได้ดอกนา แนวนี้ เผลอไป อันนี้เอิ้นว่ามันสิเผลอไปดอก มันลืม มันลืมไปแล้ว เผลอไปแล้วจั่งซี้ ออกมาจั่ง อ๋อ มื้อนี้เพิ่นคือพาออกเร็วแท้ แม่นบ่ล่ะ จั่งซั้น อีกอย่างหนึ่ง พวกเพลินในนิมิตจั่งซี้ก็เพลินไปเด้ กำลังเสียดายคือกันนะ นี่เฮาก็รู้ เป็นหยังเฮาสิบ่รู้ อันนี้รู้ เนี่ย หลายๆ อย่าง ค่อยๆ ฝึกหัดไป เพื่อให้รู้เท่าทันความยึดมั่นของเจ้าของเอง ที่มันพาเวียนเกิดว่ายตายเกิดนั่นเอง คนเฮาก็ติดอยู่ในความอยากและความยึดเท่านั้นแหละ ความอยากกับความยึด อยากกับยึดก็อันเดียวกันนั่นแหละ แต่ว่าเพิ่นแบ่งออกมาเป็นสี่อย่าง คำว่าอยากตัวเดียวนี่แบ่งออกมาเป็นในการยึดอยู่สี่อย่าง มีทิฏฐุปาทาน อัตวาทุปาทาน จั่งซี้นะ สีลัพพตุปาทาน กามุปาทาน นี่คือมันยึดอยู่สี่อย่างน่ะ คืออยากนี่ อยากให้คนลงความเห็นให้เจ้าของทั้งเบิด กูคิดหยัง กูเว้าหยังก็ซ่าง กูถืกนะ กูเฮ็ดหยังก็ซ่าง กูถืก ถ้ากูมักหยังก็ซ่าง ผู้อื่นต้องเห็นด้วย จั่งซี้ เท่านี้แหละ สิไปมีอิหยัง ฝึกไปเรื่อยๆ อ่ะ พอละ เมือ